আমি তো বাংলাদেশ থাকি আইছি ভাই, আমি ইংলিশ ইংলিশ জানি না। না, জি। তা আমি দাওয়াতর কাম করতাম পারমু নি? প্রত্যেকটা মানুষই দাওয়াতের কাজ করতে পারবে। দাওয়াত, আল্লাহর সম্পর্কে আপনাকে বলতে, আপনার ধর্ম সম্পর্কে বলতে আপনার কোনো ল্যাঙ্গুয়েজ, কোনো ব্যারিয়ার না। সুবহান, চিন্তা করি দেখেন, আপনি পারবা। আপনি যে যে মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আপনার লাগি আমার লাগি কষ্ট করছইন, একবার তো গিয়া জিয়ারত করো, প্লিজ, একবার তা যাউক্কা। ওখানোর মাঝে তাইন আছইন। কইছইন যে মানষে হনো গিয়া, "আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ" কইবা, তানরে আল্লায় রুহ দেইন, তাইন আপনার জবাব দেইন সালামর। সুবহানাল্লাহ কউক্কা। দোয়া করমু, আর আপনারার গেছে আমি ভিক্ষা চাই, প্লিজ। যেরা ইউকে থাকি দেখরা আপনারা, প্লিজ, মিডল ইস্টো যেরা আছইন তো সুযোগ আছে যাইবা। আমরা অনেকে রুজির লাগি আই, রুজি করি, অনেকে হলিডে যাই, জানইন না নি, যাই না নি আমরা? হলিডে যাই, দেশোও যাই, এর বাদে বিদেশো যাই, প্ল্যান করি উমরাত যাইবার লাগিয়া। দুনিয়ার সব জাগাত যাউক্কা, কুনু অসুবিধা নাই, আমার আপত্তি নাই, যাউক্কা। বাট নিয়ত করউক্কা একবার তা উমরাত গিয়া আইতা। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। Nice to see you, brother, after a long time. MashaAllah. Sorry, brother, what's your name? Peter Abdul Rahman. Peter Abdul Rahman. Yes. ওকে, আপনারা কইতা পারইন, পিটার তো অইলো ইংলিশ নাম নায় নি? সো, ভাই, ইংলিশ নাম কইয়া আব্দুর রহমান কইলা। Okay, why you say your name first Peter? That was name given me since born. Okay. So somehow I cannot deny it. সুবহানাল্লাহ। এই ভাইয়ে কইরা যেন তান নামটা দেওয়া অইছে তান ফ্যামিলিগতভাবে। এতে আপনে বুঝি নিতা পারছইন, এই ভাই কিন্তু আগে মুসলমান আছলা না, তাইন অখন মুসলমান, আলহামদুলিল্লাহ। So, that mean, when did you accept the Islam? I accept Islam 2.5 year ago. 2.5 years ago. After a very long journey. Subhanallah. Even spiritual. Sometimes I want to stop you and I will speak some Bengali. Yes. To make my viewers understand, inshallah. তাইন 2.5 বছর আগে মুসলমান অইছইন। How did you accept this Islam? I think my cup of sorrow, suffering was full. At some point of time, I had enough. Allahu Akbar. And I came to mosque and I simply bowed down before God and started cry. That was like that. সুবহানাল্লাহ। ই ভাইয়ে নায় নি, তান মানে অলাখান মাইন্ডো আইছে, তাইন কিতা করতা তাইন জানইন না। বাদে মসজিদো আইছলা আর বইছইন, আল্লার গেছে সেজদাত পড়ি গেছইন, কিলাখান তাইনও জানইন না, আর কান্দা আরম্ভ করছইন। তো এইরকম কি মসজিদ যদি আমরা খোলা রাখি না, মানুষরে ওয়েলকাম জানাই না, ওপেন হল করি না, মানুষে সুযোগ পাইতো না। এইরকম আমরা সুযোগ করি দিছি, ভাই আইতা পারছিলা, আইয়া জানতা পারছিলা। Okay, brother, next, please. I would like to ask you Yes, please. In support, our support, for printing and distributing 100,000 Qurans. Subhanallah. I went through very hard life experiences and I read Quran so far three times, and I found out this is the primal truth behind those words, all of it, what you can find in the Quran. Allahu Akbar. I can match it even with many experiences I had in my life. So this is truth. We have to follow. We have For to you asking find us out. For the 100,000 Quran, you wanna, yes, like, asking to the obvious, yeah? So how much is cost for one Quran? 1 pound for one Quran. সুবহানাল্লাহ। ভাই, জানো নি কিতা কইরা? কইরা, তাইন যেন মুসলমান অইছইন, আপনারা তো সব খুশি আমরা। যদি যারা যারা খুশি, এরা আলহামদুলিল্লাহ কইবা। যদি কেউ লেখতা পারইন না, টাইপিংও প্রবলেম অয়, মনে মনে আলহামদুলিল্লাহ কইবা। আর ই ভাইর লাগি দোয়া করবা। I said to my viewers, if you happy to my brother to accept Islam, say Alhamdulillah. So everybody sing Alhamdulillah. Alhamdulillah. And also make dua for this brother. May Allah accept and may Allah make everything easy for him. May Allah make his life easy to enter the Jannah, inshallah. So, ভাই এখন রিকোয়েস্ট কররা, তাইন ফিল কররা, তাইন নিজে কোরআন পড়ইন everyday three Times. আর তাইন কোরআন পড়িয়া খুব মজা পাইন আর বালা পাইন। এর লাগি তাইন চাইরা সবর গেছে রিকোয়েস্ট কররা কোরআন ডিস্ট্রিবিউট করতা। তা আপনারা যদি সুযোগ থাকে হেল্প করতা, আগে যেটা আমরা মাতছি আপনারারে কইছি, 1 পাউন্ড লাগে একটা কোরআনর লাগি ডিস্ট্রিবিউট করতে। আপনারা যদি চাইন যোগাযোগ করতা, অ্যাকাউন্ট ডিটেলস চাইন, আপনারা প্লিজ আমরা সিলেট টু লন্ডনর লগে যোগাযোগ করবা, আপনারারে আমি ডিটেলস দিমু। ইউকে যারা আছইন স্পেশালি, বাংলাদেশ অন্য দেশ থাকি দিতে অইলে জানি না কিলাখান দিবা, আমি সরি, অত আমি এক্সপ্লেন করমু নে পরে ইনশাআল্লাহ। So, Jazakallah khairan, Peter, to speak to you. Please, please, you make dua for all our viewers, people who watching now and the people gonna watch after. Please make dua, inshallah. That's natural what human beings should do. Okay. Pray for each other. Each other. So, তাইন কিতা কইছইন জানো নি? কইছইন আমরা মুসলমান একজন আরেকজন লাগি দোয়া করতাম। Thank you very much. জাযাকাল্লাহ খাইরান। ওয়ালাইকুম আসসালাম। আজকে আপনারা দেখাইতাম বাবু আপনারা, আমার অনেক ভাইয়াইন অকল আছইন এখানো মুসলমান অইছইন আপনার, বুঝছইন, তারার অভিজ্ঞতা যদি আপনে শেয়ার করইন। মাতবানে ইনশাআল্লাহ। এর যাইবার আগে আমি একটা জিনিস যদি কইন আপনে, জি, জি। আপনারা তো এই কামগুলা আমরা করি আপনার, জি। বিভিন্ন জায়গা, বিভিন্ন শহর আমরা করি, আমাদের অনেক কোরআন লাগে আপনার। জি। মানুষে কোরআন পড়ার বাদেও আল্লাহর লগে সম্পর্কটা গড়ে আর কি। এই মেশিনটা আল্লায় বানাইছইন। আপনার কোরআন লাগে বুঝলাম। অখন আমার দর্শক ভাই বইনাইন্তে যারা স্পেশালি ইউকেত আছইন, তারা আপনারে এই প্রোগ্রামো লইয়া কুনু হেল্প করতা পারইন নি? ডেফিনেটলি পারবা। পারবা। খালি আপনারা হেল্প করতা পারবা, কিতা কিতা পারবা কইবা? যেমন আমরা স্যার 100,000 কোরআন চাইরাম আমরা। আলহামদুলিল্লাহ। 100,000 কোরআন। 100,000। মানে 1 লাখ কোরআন। 1 লাখ কোরআন। বছরো লাগে আমরা। এখন একটা কোরআন আমরা মাত্র ধরলে আপনার 1 পাউন্ড। 1 পাউন্ড নি? মানে একজন মানুষ যদি মনে করইন, আপনে 50টা দিতা চাইন, ইজি, 50টা নন মুসলিমের কাছে, মুসলমানের কাছে নায়, নন মুসলিমের কাছে যাইবো আপনার। সুবহানাল্লাহ। Can you imagine, 50টার মধ্যে যদি আপনার যদি ফার্স্টে মুসলমান অই যায়, সুবহানাল্লাহ। ভাই, খালি কোরআন দিলে মুসলমান অই যায় নি, ইলা কুনু ঘটনা আছে নি? ইয়েস, আপনে দেখাইবো, আপনার কয়েকটা ভাই কেন আছেন, আপনার কোরআন পড়ি পড়ি তো মুসলমান অইছে। আল্লাহ, দেখউক্কা, আপনে মাত্র দিবা 1 পাউন্ড একটা কোরআনর লাগি। একজন ভাই বইন যদি পড়ে, পড়ার বাদে যদি মুসলমান অই যায়, কিয়ামত পর্যন্ত যত আমল করবো, সওয়াব আপনে পাইবা। সুবহানাল্লাহ। সুবহানাল্লাহ। এবং তার সিরি সিরি, না, সুবহানাল্লাহ জোরে কউক্কা। সুবহানাল্লাহ। আল্লাহু আকবার। Thank you. আমি আরবার কইলাই সুবহানাল্লাহ। সুবহানাল্লাহ। সো, ওকে, আপনারা যদি এখন আমি চাই 1 পাউন্ড দিতাম, জি। একটা কোরআন লাগি, কিলাখান দিতাম পারমু কউক্কা? আচ্ছা, এখানো আমাদের আপনার ব্যাংক অ্যাকাউন্ট আছে। আচ্ছা। অথবা তারা আপনারে চিনইন, আপনে তো আমরারে চিনইন, আপনে সকলতা জানইন। তারা যদি আপনারে খালি কই দিন কুনু রকম টেক্সট করি বলে, "ভাই, আমি ওলা রাজি আছি।" দিমু। ডাইরেক্টলি আমরা অনো ইনফরমেশন দিলে ই গোজ আর মানে চাইলে ক্যাশও যদি চাইন লোকাল তখন কুনু অসুবিধা নাই। আচ্ছা, তে বন্ধু, আমি আপনে যখন কইছইন, আমি ওপেন করিয়া যাইগিয়া। কারণ বাদে সে বন্ধু বেড়া লাগি দিব, বাদে আমি মরি যাই, আমি পাইতাম না। তে আমার 20টা কোরআন। মাশাআল্লাহ, আমার 20টা কোরআন? জি, ইনশাআল্লাহ। আপনে কইছইন 1 পাউন্ড একটা। 1 পাউন্ড একটা। ও, তে 20টা, 20 যাইব, ইনশাআল্লাহ। মাশাআল্লাহ। আমি অইলাম গিয়া এখন আমরা লন্ডনর মাঝে ইস্ট লন্ডন মসজিদ, যেটা অইলো গিয়া আস্তা ইউরোপর মাঝে সবচেয়ে বিগেস্ট মসজিদ, যেটা ইস্ট লন্ডন মসজিদ। ও মসজিদর মাঝে আজকে আইছি। আমার অনেক ভাইয়ে বড় সুন্দর একটা কমেন্ট মারছইন, রুবেল আহমদ ভাই, জাযাকাল্লাহ খাইরান, আল্লাহ আপনি আমাদের সবাইকে তোমার ঘরে নেওয়ার তৌফিক দান করো, আমিন, আল্লাহুম্মা আমিন। সবে আমিন কইবা ইনশাআল্লাহ। বুঝছইন? সবে আমিন কইবা ইনশাআল্লাহ। ও দেখরানি কোরআন। আচ্ছা, ও দেখউক্কা একটা বই আপনারে দেখাইরাম। ওই দেখো, ওই দেখউক্কা। ইগু কিতা কউক্কা চাইন আপনারা? ও যেনে যেটা দেখরা, ইটা কউক্কা চাইন কিতা? ওই দেখউক্কা। প্রত্যেকটা পেজ দেখতা পাররানি আপনারা। ওই দেখউক্কা। প্রত্যেকটা পেজ আপনারা দেখরানি। কিচ্ছু লেখা নাই। ওই দেখউক্কা। কিন্তু আতাইলে থুড়া গুটি গুটি, গুটা গুটা লাগে। বুঝছইন? সো, ইটা জানইন নি কিতা? ইটা অইলো গি যারা, যে মানুষে চউখে দেখইন না, তারার লাগি কোরআন ইটা। তারা এই কোরআন পড়ি পড়ি অনেক মানুষ হাফিজ অইছইন, হাফিজ অইরা। চিন্তা কররানি। সুবহানাল্লাহ। কারণ আমরা বুঝি খালি নামাজ, রোজা আমরার লাগি ফরজ, আর কিছু ফরজ নায়। অনেক ফরজ আছে আমরার উপরে। এর ভিতরে একটা ফরজ অইলো গি যে ফরজটা আমরা মিটানির লাগি এই অ্যারেঞ্জমেন্ট করা অইছে। গতকালকে আপনারারে একটা লাইভ দেখাইছিলাম দারুল আরকান মসজিদ থাকি, আলহামদুলিল্লাহ। আপনারা হুনলে খুশি অইবা, আর যারা শেয়ার করছইন, কমেন্ট করছইন, তারাও খুশি অইবা, কারণ গতকালকে দারুল আরকাম মসজিদো আলহামদুলিল্লাহ দুইজন মানুষে ইসলাম অ্যাকসেপ্ট করছইন। কউক্কা আলহামদুলিল্লাহ। এই মসজিদো দুইজন মানুষে অ্যাকসেপ্ট করছইন ইসলাম। টোটাল চাইরজন মানুষে গতকালকে ইসলাম অ্যাকসেপ্ট করছইন, মানে ইসলাম কবুল করছইন। তারা অমুসলিম থাকি মুসলমান অইছইন। কউক্কা আলহামদুলিল্লাহ। আমাদের সবচেয়ে বড় যেটা সমস্যা হয় যে আমরা শুধু আমাদের মধ্যেই থাকতে চাই। সো আমরা যদি শুধু আমাদের মধ্যেই রাখি, তাহলে আমরা ইসলামটা প্রচার করবো কিভাবে? আমরা যদি মুসলমান মুসলমানরা এক থাকি, অন্যদেরকে যদি দাওয়াত না দিই, অন্যদেরকে যদি বুঝতে না দিই যে ইসলাম কী বলছে, ইসলাম যে শান্তির ধর্ম, তাহলে আমাদের উম্মাহ কীভাবে বৃদ্ধি পাবে? এটা তো ওইখানেই থেমে যাবে, আমাদের মধ্যে সীমাবদ্ধ থাকবে। সো এই কারণে যখন আমরা কোনো নন মুসলিমের সাথে মিট করি, তখন আলহামদুলিল্লাহ আমরা চেষ্টা করি যে আমাদের ইসলামের যে সুন্দর দিকগুলো আছে সেগুলো তুলে ধরার জন্য, সেখান থেকে তারা ইন্সপায়ার হয়। যখন ইন্সপায়ার হবে, তার ইসলাম মিসকনসেপশন দূর হবে, তারা ইসলাম সম্পর্কে জানবে, ইসলাম সম্পর্কে বুঝবে, এবং আলহামদুলিল্লাহ আল্লাহর কুদরতে আল্লাহ চাইলে তারা ইসলাম গ্রহণ করবে। এবং এরকম হাজার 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 উদাহরণ আছে। এই যে আমরা, আমাদের আজকে যে আমাদের প্রোগ্রামটা, এটা শুধু একদিনের না, এটা এক বছরের না, এটা অনেক দিন ধরে হয়ে আসছে। আমরা প্রত্যেক সপ্তাহে বিভিন্ন জায়গায় ইসলামের দাওয়াত দিয়ে থাকি এবং আলহামদুলিল্লাহ, গত বছর আমাদের এই দাওয়াতের থ্রুতে আলহামদুলিল্লাহ, প্রায় more than 100 people just ইসলাম গ্রহণ করছে। তকি মাতার যে ভাই নানি, এই ভাই কতদিন আগে মুসলমান অইছে? ও কয়েকদিন আগে, কয়েক বছর মানে মাস মনে অইব। তাইন মুসলমান কিলাখান অইছইন জানইন নি? ওলাখান একটা লিফলেট পাইয়া, একটা কোরআন পাইয়া পড়ছইন, বাদে 4 ইয়ার বাদে তাইন মুসলমান, আইয়া কইছইন মুসলমান অইতা। ও তকি মাতার যেন। আর চশমাআলা যেইন দেখরা নায়নি, এইন কিন্তু কখন মুসলমান অইছইন না, আইজকে আইছইন। ওই দেখউক্কা, অখন তাইন মুসলমান অইয়া তাইন ও জিনিস তানরে নি অখন বুঝাইরা। চিন্তা করি দেখরানি, সুবহানাল্লাহ। আপনারা প্লিজ একটু শেয়ার করবা ও কারণে, যাতে অন্য মানষে দেখতা পারইন। আপনার সামনে অত বুক অকল। আচ্ছা, ইতা কিতা কত করি একটার দাম? আমরা তো ফ্রি দেই। ও মাশাআল্লাহ। এগুলা কোনো চার্জ নাই। মাশাআল্লাহ, মাশাআল্লাহ। আমরা নিজেরা ও ব্যাগ করি ভরিয়া রাখছইন। করিয়া সবগুলা ফ্রি হিসাবে যতজন মানুষ আইন সবরে আপনে কিতা এখন ফ্রি দেইন না নি? এই যে কোরআন ফ্রি দেওয়া, বই ফ্রি দেওয়া, আলহামদুলিল্লাহ। CD, everything. সুবহানাল্লাহ, আল্লাহু আকবার। তে ইলাখান কত বই এখন বুক লাগে আমরার? বছরে 100,000 বই লাগে। সুবহান। সরকারে কোনো হেল্প করে নি আপনারারে? জি না, এগুলা তো সরকারে তো হেল্প করে না। এখানে ভাই, কোনো সরকার থাকি কোনো হেল্প পাইন না নি? লন্ডনো সকলতায় সরকারে দিলায়, ফ্রি পাইলাইন। জি না, জি। এগু তো ফ্রি পাইন না নি আপনে? দাওয়াতি কাজে তো আমরা এটা মেটেরিয়াল তো সরকারের দায়িত্ব না। আচ্ছা, ওকে। সরকারের দায়িত্ব না। ও, এগু তো আমরা নিজে। হেলথর সমস্যা হইলে হয়তো সরকারে ফ্রি। জি। বা কাইল কিয়ামতর দিন আপনার ওই হিন্দু স্যারে, হিন্দু ম্যাডামে, ও আপনার হিন্দু ফ্রেন্ডে জানেন নি কিতা কইবো? বলে, "হে মুসলমান আছে, কিন্তু আমারে একদিন কইছে না।" তখন আপনে আনসার কিতা দিবা? চিন্তা কররা নি? ওখান আপনে চিন্তা করউক্কা, করিয়া যদি মনে করেন দাওয়াতি কাম করা লাগে, তাহলে করবা। আজকের এই দেখানি প্রোগ্রামর মাতের মাঝে, কথার মাঝে যদি কোনো রকমর ভুল অই যায়, আল্লাহর ওয়াস্তে মাফ করি দিবা। আর দোয়া করবা যাতে আল্লাহ এই দাওয়াতি কামটারে আমরার কবুল করতা। জাযাকাল্লাহ খাইরান। অন্য সময় অন্য কোনো জাগাত দেখা অইবো বারবার ইনশাআল্লাহ। ততক্ষণ তো বালা থাকুক্কা আপনারা সকল। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।